Hey there. Subscribe to my channel. And also press. ឥឡូវយើងក៏លើកទៅមើលរឿងមួយចាដែលកើតឡើងនៅក្នុងទឹកដីខេត្តតាកែវចានៅខាងស្រុកបាទីហើយម្សិលមិញនេះក៏មានការផ្អើលឆោឡោចានៅក្នុងភូមិឃុំហើយជាពិសេសគឺតាមបណ្ដាញសង្គមផ្ទាល់ចាដែលកើតឡើងនៅរឿងរ៉ាវដែលហួសចិត្តមួយហើយអំណោយអធមមែនតើទៅលើក្មេងស្រីវ័យ3ឆ្នាំដែលនៅក្បែរនឹងសពម្ដាយមីងចាហើយសម្អុយរោមពេញខ្លួនហើយមកយប់ទល់ភ្លឺលោកមត្រាមិនដឹងជាអារម្មណ៍គ្នាយ៉ាងម៉េចដឹកគ្នាទៅដាក់ទលាក់ចោលទលាក់ចោលនៅក្មួយចុងចុងភូមិណាចានៅចុងភូមិហើយពីរនាក់ប្តីប្រពន្ធពីរនាក់ប្តីប្រពន្ធហ្នឹងអត់មានក្រមសីលធម៌វិជ្ជាជីវៈទីគ្រូពេទ្យទេឬយ៉ាងម៉េចគិតយ៉ាងម៉េចចាគិតអីបានប្រេះផ្ដាស់ដល់ហ្នឹងណាស្វាណគេមិនដឹងឬយ៉ាងម៉េចនេះសុំរីណានេះសុនរីណានេះប្តីប្តីគាត់ចាសុខៈចាអញ្ចឹងគ្លីនិករបស់គាត់ជាគ្លីនិកឯកជនចាដែលក្នុងនោះមិនសំមិនដែលមានឈ្មោះថាសង្ហម៉ារីណាចាគ្លីនិកហ្នឹងណាចាប៉ុន្តែរឿងហេតុដែលកើតឡើងដំបូងឡើយស្ត្រីម្នាក់ដែលគាត់មានវ័យ41ឆ្នាំដែលគាត់មានជំងឺចាឈឺនៅពេលដែលឈឺអញ្ចឹងទៅគាត់ទៅរកគ្លីនិកនេះចាព្យាបាលជំងឺពញាគុកហើយគាត់ទៅហ្នឹងដូចជាតាំងពីថ្ងៃទី14ចាតាំងពីថ្ងៃទី14មករហូតចាប៉ុន្តែនៅក្នុងនោះគ្រូពេទ្យហ្នឹងក៏គាត់ប្រាប់ថាជំងឺរបស់គាត់ហ្នឹងតតព្យាបាល5ថ្ងៃចា5ថ្ងៃដល់ពេលអ្នកជំងឺហ្នឹងគាត់ថាសុំតែ3ថ្ងៃទៅចាសុំព្យាបាល3ថ្ងៃចាក់ថ្នាំចាក់អីចឹងទៅណាចាអញ្ចឹង2ថ្ងៃក៏ត្រឡប់មកទេហើយប៉ុន្តែថ្ងៃទី3ដែលគាត់ត្រឡប់ទៅវិញនេះស្រាប់តែបាត់ខ្លួនបាត់ខ្លួនមកផ្ទះទៅជាមួយក្មួយនេះឲ្យក្មួយនេះតាមមីងរហូតអូលោកអើយចាតាមមីងរហូតបាត់ខ្លួននៅពេលដែលបាត់ខ្លួនហើយប្តីក៏ឆោឡោបាទឆោរោឆោឡោរោហើយរោវាអត់ឃើញតើបតែព្រឹកឡើងថ្ងៃម្សិលមិញបានពលរដ្ឋក៏ជិះកាត់ភូមិហ្នឹងក៏ឃើញជើងស្ត្រីហ្នឹងជាមួយនឹងក្មេងនេះក្មួយកំពុងតែយំអោបសពបាននាំគ្នាផ្អើលឆោឡោអួតមកយប់ចាមកយប់មិនដឹងគ្នាខ្លាចយ៉ាងម៉េចចានឹងសំឡាងឲ្យដែរអត់អត់រត់ចេញពីកន្លែងហ្នឹងមិនដឹងតែដើរម្បែងទៅក្នុងព្រៃឬយ៉ាងម៉េចណាចេះនៅជាប់ជាមួយនឹងសពហើយមិនអត់នៅជាប់តែម្ដងចាអញ្ចឹងនៅថ្ងៃម្សិលមិញនេះបរតនាំគ្នាផ្អើលឈូឆបន្ទាប់ពីស្ត្រីម្នាក់ត្រូវបានគេប្រទះឃើញដេកស្លាប់នៅក្នុងព្រៃមកកន្លែងរួមជាមួយនឹងក្មួយវ័យ3ឆ្នាំកំពុងតែយំអោបសពម្ដាយមីងហើយត្រូវសម្អុយខំពេញខ្លួននៅព្រឹកថ្ងៃទី19ខែវិច្ឆិកានៅស្រុកបាទីខេត្តតាកែវក្រោយធ្វើកសោវិច័យនិងពិនិត្យជំវិញកន្លែងកាត់ហេតុសមត្ថកិច្ចនគរបាលជំនាញរកឃើញពីមូលហេតុពិតធ្វើឲ្យបរតស្លាប់ចិត្តនិងអាសូរទៅដល់ជនរងគ្រោះនិងក្មេងស្រីទើបតែអាយុ3ឆ្នាំជាទីបំផុតយោងតាមរបាយការណ៍របស់នគរបាលស្រុកបាទីបានឲ្យដឹងថានៅម៉ោងប្រហែលជា6កន្លះចាអធិការដ្ឋាននគរបាលស្រុកបាទីបានទទួលសេចក្តីរាយការណ៍ពីប៉ុស្តិ៍នគរបាលរដ្ឋបាលចំបក់ថាមានពលរដ្ឋបានឃើញមនុស្សស្រីម្នាក់មិនស្គាល់អត្តសញ្ញាណដេកស្លាប់នៅក្នុងព្រៃសង្កែក្បែរចុងផ្លូវបេតុងស្ថិតនៅក្នុងភូមិរះប្រៅឃុំចំបក់ស្រុកបាទីខេត្តតាកែវថែមទាំងមានក្មេងស្រីម្នាក់នៅជាមួយសពផងដែរហើយបន្ទាប់ពីទទួលបានសេចក្តីរាយការណ៍កម្លាំងជំនាញនគរបាលយុតិធម៌នៃអធិការដ្ឋាននគរបាលស្រុកបាទីសហការជាមួយនឹងកម្លាំងប៉ុស្តិ៍នគរបាលរដ្ឋបាលចំបក់សហការជាមួយនឹងកម្លាំងជំនាញការិយាល័យពិនិត្យវិភាគចាកន្លែងកាត់ហេតុនៃស្នងការដ្ឋាននគរបាលខេត្តតាកែវនិងសហការជាមួយនឹងកម្លាំងជំនាញការិយាល័យនគរបាលប្រមត្តនគម្រិតធ្ងន់នៃស្នងការដ្ឋាននគរបាលខេត្តតាកែវចុះទៅដល់កន្លែងកាត់ហេតុធ្វើការសាកសួរនិងពិនិត្យវិភាគប្រមូលភស្តុតាងជុំវិញនៅកន្លែងកាត់ហេតុនោះផ្ទាល់ក្រោយមកសមាជិកក៏បានស្វែងរកអត្តសញ្ញាណជនរងគ្រោះដែលដេកស្លាប់មានឈ្មោះថាណាំចន្ទធូភេទស្រីអាយុ41ឆ្នាំមានទីលំនៅនៅភូមិទឹកថ្លាឃុំត្រពាំងក្រសាំងស្រុកបាទីខេត្តតាកែវរីឯក្មេងស្រីចាដែលនៅជាមួយសពមានឈ្មោះថាណូនសៀវហ្វានអាយុ3ឆ្នាំត្រូវជាក្មួយរបស់សពហើយបន្ទាប់ពីពិនិត្យសពចប់សពគ្រប់រួចមកប្តីរបស់សពឈ្មោះថាសៅផានអាយុ44ឆ្នាំមានទីលំនៅនៅភូមិទឹកថ្លាឃុំត្រពាំងក្រសាំងស្រុកបាទីខេត្តតាកែវបានបញ្ជាក់ថាកាលពីថ្ងៃទី18ខែវិច្ឆិកាឆ្នាំ2024ប្រពន្ធខ្លួនបានបាត់ពីផ្ទះជាមួយនឹងក្មួយដែលបានទៅព្យាបាលជំងឺនៅផ្ទះគ្រូពេទ្យឈ្មោះថាសុនម៉ារីណាពេទ្យស្រីអាយុ39ឆ្នាំមានទីលំនៅនៅភូមិបឹងពញាគុកឃុំត្រពាំងក្រសាំងស្រុកបាទីខេត្តតាកែវបន្ទាប់ពីទទួលបានព័ត៌មានខាងលើចាគឺសមត្ថកិច្ចក៏បានទៅកោះហៅឈ្មោះហៀងសុងហាក់ហៅង៉ែតភេទប្រុសអាយុ37ឆ្នាំមានទីលំនៅនៅភូមិបឹងពញាគុកឃុំត្រពាំងក្រសាំងស្រុកបាទីខេត្តតាកែវនិងបានហៅឈ្មោះសុនម៉ារីណាភេទស្រីអាយុ39ឆ្នាំមានទីលំនៅនៅភូមិឃុំខាងលើចាំមកធ្វើការសួរនាំនៅអធិការដ្ឋាននគរបាលស្រុកបាទីហើយក្រោយពីធ្វើការសាកសួររួចមកសុនម៉ារីណា
จ้าจีบปะปุ้นนะจ้าก็จีบเป็ดนึงอ่ะบานเพียบแท้กาปีไงที่ดับบุญวิจิกากระลองตื้อชั่วโมงนำจันทูได้จีจนรองครูนั่งบานปีนัดนั่งจีบมาจุ่มงื้อเนื้อบรรทุบปีครูจุ่มงื้อซองหะมารีนะทัดเนื้อพุ่มบังปุ่นยีกุกคมตะแปงกระสังสระบาตีแค่แต่แก้วน้อยปีนัดเคยเนี่ยจุ่มงื้อจ้าชื่อระเลียกระเปียจ้ากอดชื่อระเลียกระเปียหายระเลียสู้หายฮอตจกตรงหนึ่งเลยชิมประตูมาตีเนี่ยครูเป็ดนั่งอ่ะกอบบ้านปรับแต่เนี่ยจมื้อขังเลื่อนนั่งท้าเติร์ฟเชียบบ้านระยะเป็ดปรำทั้งไงปัตย์เนี่ยจมื้อนั่งกอดท้าส้มเชียบบ้านใบทั้งไงบัดห้อยจับประดามเชียบบ้านคือตั้งปีไงติดดับบุญไปเจ๊กะชั้นปีป้อนมาไปบุญหมกจ้าหอยปลาทน้ำวิตามินเซซีเมติดินจับปีร้อยกรัมซองมาจับซองตามิซินปมไว้80มิลลิกรัมเชียบบ้านปีหลึกจ้าในทั้งไงติดดับปรำปีอ๋อเชื่อใส่จ้าน้องไงไงตีมวยนั่งกดปลาปลาทำแบบนั้นนะจ้าจังโจมดองไงตีดับผมเปิลก็ปลาปลาทำประเภทนั่งเตี้ยจ้าจีบมาเลยตีปี๋ฮับจีบมาเลยตีใบเนื้อไงตีดับผมใบไปจะก้าคือกดปลาปลาประเภททำนั่งโดยขี่จังกลายมาเตี้ยจ้าชั่วนำจันทูกอบบ้านโปรตักรรมชั่วโมงนั่งทำจ้าสลับแต่มาดองหายกลายมกจนรงกลัวจ้าเนื้อเป็ดสลับหายนั่งขู่เป็ดนั่งอัดบานปลาปลาได้ตีจะรอฮอตดำมองมาไพ่มวยมองผมปวนจบปะผมปวนจบไงที่ดำผมใบจะกอดนั่งกอดบ้านดักซับจนรองครัวจะมวยนั่งขมายใส่นั่งอ่ะตามรถยนต์มาเครื่องมาฟอร์ดฟอร์ดแต่กร้อยเปียสลายเล็กพนมเป้งปียูโซนผมปะโซนโซนยกเตอร์พลองเจ้าในจมน้อยพุ่มมาเรียบร้อยคมจมบ่อสระบัติแค่แต่แก้วโอ้ยหายกอดปะต่อดำน้าจันปีกลายดักแต่เละซับนั่งอ่ะมองผมปวนจบนั่งตื้อแต่แก้วติดแต่เมื่อปกชื่อจ้าหายโคยปีเมื่อปกชื่อให้เมาประมาณทีดับยุบไงดับผมใบนั่งก้อนแต่ลำมาเตะเวงแต่ลำมาเตะเวงเพื่อเดือดดังจ้าอดังอดังไอ้นะหัวก้อนมีนเพียบพอได้ปีดับน้าให้ทามีนเหืองการล้างในขนมคลินิกบอกครูนี่อดตังอ่ะจ้าอดเพียบตังอ่ะรอฮอตดับปรักไงมาซ้ำไหมเนี่ยเติบแต่ป้าชาวลาวเนี่ยบ้านสมัติใกล้แต่ตอนคลินิกขังเลยนั่งก่อให้มาส่วนน้อมดังทับแบบนั่งเติบจ้าจังทนายแต่ก้อนเอาอย่างเนี่ยจมูกปลานั่นคือประเภทซองตามิซินจ้าอันนั้นประเภทเจตนามเจ็บมากระเปียฮะจ้าเลี้ยงกระเปียไอ้นั่งจ้าปันใต้ในขนมนั่งมันจะปฏิกรรมสลับไปจ้าก็จมูกนั่นคือก็อ้อยทนามนั่งเถื่อยปันใต้ประเภททนามซองตามิซินนั่นคือกิฮามอ้อยปลาปลาแต่เลือดสตรีเดียมเตยปูหรือก่อนเนี่ยได้บ่มใบดอกโกนตีจ้าบัสันจีสตรีเดียมเตยปูคืออ้ายเถื่อยอ้อยขมายถึงปูขวักพเนกหรือก็โก้ให้หนังทลองติดจ้าฉันก็เอาเนี่ยจงื้อเพอทนามประเภทนั้นให้มาประเภทที่คือซีมีติดดินจ้าจิตทนามประสาทจิตอสิทธิ์ขนมกระเปียคือจิตทนามได้จิตมาเนี่ยจงื้อได้กดมีนจงื้อหรือเละกระเปียจ้าปุบเวียนให้สูดหนึ่งจ้าแต่ปนังเองปนท้ายเนี่ยจงื้อโปรตีนทนามมันดังถักกดได้จะทนามเอาเลือดหรือก็อย่างนาตีจ้าปนท้ายก่อนท้ายจมดักมุ้ยบะซึ่งเชี่ยเนี่ยจงื้อกดมีนอาการชื่อแบบนั่งห้อยฮัดไอ้กอกดมีนอาจัดในขนมครัวเนี่ยยกเนี่ยจึงรู้แต่บ้าเจ้าแล้วตามเพลย์จมูกนั่งขมิ้งมาเนี่ยเตี้ยเนี่ยจังอ่ะแต่บองปอนมาหาจนก็เลือกล้างทางฮัดไอ้กอดัดจัดมาแล้วไม่ก็มันพร้อมเพียบกรมกรุซาหรือกอใดบอกครัวเนี่ยใช่ให้ขนมนั่งพอต่อปีการฮัดแบบนั่งห้อยได้จีจ่ายรถตบแค่แต่เก้ามันตีสกัดผิดบักไข่ลูกบอลจันเสกใดจูนดำนังจากเสกใดหมอพลือได้จากนี่คางรถตบักไข่จ่ารถตบักไข่ตัวลูกบอลจันเสกใดประกาศจ่าอะไรโจมกันตีสกัดผิดบักไข่สันจากลูกบอลจันเสกใดหมอพลือปอดมีนนี่จ่าเปียปอนชมวยนังกะไรสลับรถบอสตรีชมวยนำจันทูเพชรสไลอายุสายสมุยชั้นน้ำในภูมิตึกคลาคมตะเปียงกระสังสระบัตีแค่แต่ก้าวได้เมียนตีตังปอดสิบาสกัดผิดบักไอกระจนอัดฉบับจ่าชมวยท้าสกัดมารีนะในทั้งไงที่ดับบําใบวิจารณ์ชั้นนำปีปอนมาไพ่บุญมันตีสกัดผิดบ้านในรถตบขยะแก้วคือส้มจุ่มเรียบจูนตลอดสาธารณะจนในบ้านเชียบแท้กลายตัวบ้านปอดมีในการสลับระบบสตรีชุมทันนำจันทูอายุสายสมวยชั้นนำมันตีสกัดผิดบ้านในรถตบขยะแก้วคือบ้านจัดตั้งมันตรีจุ่มเนียนจอดทุกการสลายเชียวหนึ่งจัดวิธีในการเพลียมเพลียมจ้าดาวร่วมสักการจมวยนางอัญญาทอมมีสมัติเกิดตีมวยคือบังชกดำน้ากาตีตังเราสิบาสกัดผิดบาทอัดบับชมุทาทรงหักมารีนะด้อยมันอ้อยมีนสกรรมเพียบเจดขาดตีปีอันนี้ถ้ามีสมัติเกิดควอดคลุ้นในจ่าตีตังเราสิบาสกัดผิดบาทอัดบับนู้นำใบสะสู้ในจ่าวิธีในการติดตามเพลชบับเจดทรมิ้นนึ่งตีใบ
มนตรีสุขาภิบาลในรัฐบาลแคตเกลรวมชมวยนกันนะกรูเป็ดหนึ่งกรมการเงียอธิการกกระทรวงสุขาภิบาลถือการสลายเชื้อหนึ่งจัดวิธีในการจมปูจนบังก้อตามเพลย์บับอย่างเมืองมัดบังพอดมนตรีสุขาภิบาลในรัฐบาลแคตเกลขนมเนียมจากรัฐบาลแคตส้มประดับยาจัดจมปูมกกระทรวงสุขาภิบาลบนต่อคัดคำจะจบปีนัดรอดสกรรมเพียบเลยสิบาสุขาภิบาลไอกระจนอัดฉบับหนึ่งจัดวิธีในการย่างตั้งร่างบังพอดจมปูจนบังก้อดับไอการเพียบสกปรกเพียบสบัดเพียบระบบปิจิปรอดในขนมแดนสมัติไก่ระบบคลุนมติสุขาภิบาลในรัฐบาลคาดการณ์ส้มจะรวมระเบิดตกอย่างเกรียมกร้อมหนึ่งซอกสไนด์บังพอดจมวยหนึ่งกรมกรุซาซับหนึ่งส้มเอาไปยืนในคันซับตะบันจะตะกันสกัดพบกับใบคลิ้งเคลียดลอยได้ไล่จะรัฐบาลคาดการณ์ก็บานเจงสกเรย์ประกาศปอดเมียนแต่ตรงจมูกนักการในครั้งเลยนี่โดยขณีจ้าดาวในขนมลูกบานประเจแท้บรรทบปีตัวตัวบานปอดเมียนทำเมียนการในมรณะเพียบสตรีชมุทานำจันทูได้รณรงค์พมตะแคล้คมตะแปลงกระสังสระบตีแคตะไก่รถบาร์แคดหนึ่งขนมเนียมจ้าคือถนัดนอมแคดพตัวลูกบานจัดเอาเหมือนตีสกาผิดบ้านในรถบาร์แคดนองการท่านแล้วก็บาร์แคดหนึ่งรถบาร์สระบตีนำไปจัดตั้งมันตรีจำนี้หนึ่งมันตรีเปียปอนจ่อจะเป็นนัดสายเชื้อหนึ่งกันไลน์การหายพตัวหายเปียปอนหนึ่งการในนี้มันตีสกาผิดบ้านในรถบาร์แคดตะแก้วบานบัดจากคลินิกชมุท่าสกามารีเน่ด้อยเหมือนเอาถวยจีบกั้มหนึ่งเอาบรรโตสกามาเพียบติดลอยจะให้ตั้งต้นลงนู้สมาธิกจำเนียงกับบานขอดคล้วนมาจากคลิงในแตงปีเนี่ยประเดี๋ยวปุ้นนำใบโยกตะซูน้อมนึ่งอนุวัตบับจ่าจีโทรเมียนพองได้จ่าบ่าจราดนั่นนะมันไอ้ชูสละน้องคืนมนุษย์เคียดดาวอย่าเจตนาจ่าบ่าให้ทั่วไปให้เอาชุดรครูสลับเลือมุกจำเนียงบอกคล้วนแปะปอนต้องวิจัยสุขาภิบาลบือปลอดอาการทนายอันนั้นคือเมียนฉบับสุขาภิบาลเซจิตได้เกิดเรื่องอนุวัตเป็นตลาดตลาดค่ะตัวสมาชิกจะเนี่ยจัดใจไปต่อรถช่อยึดชมกรอนไทยช่องอธิบายจุ่มบนยืนรายถึงอ่อนนั้นเอาบอมโอนยึดบันทึกบูลไฮต์ในกอดดักชุนโรงครูเติมตุ่มเละเจ้าโดยสาไทยเรื่องไฮพอลโดยบันจะเป็นจุนทางได้เหมือนกันบ่าคุณนะจุนปนังไอบอมโอนยึดบันทึกให้สมสมระสันดาวเวียสมระแต่หายบันปีเรื่องแวะคราวยึดชมหนึ่งจุ่มจุนเรื่องรายสำคัญสำคัญบัดลุนนิกัญญาชิตีเมตรัยเวียปรึกในคือท่ารอดสภีนังบอชนาพดอสไอตุกจัดชูนดอลลูกประสคนจีรอดธรรมตรัยกระทรวงกาบอร์เตบิงจำในลูกศกจันดาสภีนื้อบรรทออชีโอปะนายรอดธรรมตรัยดอได้เลยบ้านนี่คือจิตตภีทแทนสลมันปีทั้งไงนะใช่บับผมบุญทั้งไงมาเผยรอดสภีชีตนื้อทั้งไงมาสลมันใครวิจารณ์นี่คือบานเจงสไอประกาศเพลกาอัมพีกันประชุมปิงอังนื้อพฤกทั้งไงที่มาเผยใครวิจารณ์นี่ได้หนึ่งบอชนาวพดสิกได้ตุกจัดจูนลูกพระสกุลจีโอปะนายรัฐมนตรีหนึ่งจีรัฐมนตรีกระทรวงการบริติจุมนู้ลูกศกชนาสพีได้หนึ่งตรีสนาแตงตังจีโอปะนายรัฐมนตรีนะการบรรทออสมัยประชุมปีไงเลือกที่ใบนิติการที่ผมเปิลในปรึกนี้หนึ่งทัวร์ล้างกรมอธิบดีพิทักษ์ปุ่งปู่รบสันได้มหารัฐสพีที่การอธิบดีคุณสดารีประเทศประเทศประเทศรัฐสพีตามระเบียบเรียกมีนจีอาบ่ามีนจีอาตีมุยกาบอชนาพดอสิกได้ตุกจัดเลือกาไกสมรุลหนึ่งแตงตังบำเพ็ญบันไทม์สมาสเพียบริจรอดทับิบาลในประเทศจีนอาจจะกัมพูชีจำนวนปีรูปมุยเลือกประสคนจีอปะนโยรัฐมนตรีหนึ่งจีรัฐมนตรีกระทรวงกาบอร์เตหนึ่งสหปฏิบัติการอันตรายจีนปีเลือกศกชนาสเพียจีอปะนโยรัฐมนตรีเทือกบานสนาสมแตงตังตีปีการพิจารณาหนึ่งอนุมัติเลยหยุดบอลสนาสมกายสมรู้จำลองชื้นหนึ่งบัดประยัดในสกัดเปลี่ยนฉบับสกัดปีการอนุมัติลุบเจ้าเกิดปรุงเปลี่ยนสกัดปีการจำรุ่นหนึ่งสมรู้เป็นกิจกรรมต่อบันเตยก้อนอภิวัตกรรมไปเชียร์ลาวเวียดนามสำคัญนะระเบียบเรียกปีนึงอ่ะสำคัญเหมือนเดิมทีใบการพิจารณาหนึ่งอนุมัติสกัดเปลี่ยนฉบับสกัดปีการตู้ตัวทวิกาตู้ตื่อระบบรถสำหรับการครุกครื่องชนามปีปอนมาเผยใบที่บนจังกล่าวการพิจารณาหนึ่งอนุมัติสกัดเปลี่ยนฉบับสดีปีเฮรันปะทุสำหรับกรุ๊ปเครื่องชนะปีปอนมาเผยแพร่นี่คือจีกาไกสมรู้สมาชิกเพียบริรัฐบิบาลเลือกตีปีหายขนมริรัฐบิบาลนาทีบุ๋มเปิลดักนอมดาวิสันดักมหาบวรธบดีฮุนมาเนตนายกรัฐมนตรีในประเทศจีนจะกัมพูชีเลือกตีมวยตระบันทุลังกาบิทไงกาปีคายกันยะชนะปีปอนมาเผยบุญดาวิลุกซอกโซเกนพลัดตัวจีรัฐมนตรีกระทรวงอธิการกิจหายลุกฮุนฮะพลัดตัวจีรัฐมนตรีกระทรวงติสิจอจุ่มนู่ลุกซอกโซเกนวิกบาทจึงกิจการเงียดได้อดัมประสคนนั่งตลับ
từ căn đồng này chia rót một tay cái xuống cao bảo thêm bên này cứ nâng tay phư xích cái đấy xin là sống được bên này bước này thầm đoàn bạc hào bạch cho bắn lục bạc sở khốn cứ chia ảnh nụ và thiên bước sở phía và ảnh nụ thiên bước sở phía hào gọi phía đài kịch chung sở phía bình ống nơi bước này được bàn bằng chót nâng ảnh mắt lúc bạn sẽ con đừng thưa chia rót một tay cái xuống cá bỏ thì bình rồi càng nghiện đang bỏ quát và quát chùm liếng quát nức rướng cách càng nghiện cách hạ pro thì bạn cá ăn trả chiết nơi ở cây và thì bạn chân sơn đại lúc cứ miên bỏ sọt crack crack lên tên chẳng hạn bạn chia đi rót thầm bị báo co sầm rách tay trắng cách càng nghiện ấy tao lọt mà vĩnh đầm bay ao lúc miên gạt tập tiếp chui chùm chơi thì rót thầm bị báo chia với sách cứ cách hạ pro thì bạn cá thì lớn một cả tụt côn sông anh nhát bạch clay văn năng thế tệ tôn từ năng cây cài người từ năng miên là bị lệ ai xem xét đôi chân mình miên đi được không cách chung sập phía bên ông là được cứ miên tập pi thì mũi cứ lục cháo CLV DTA bạn thì mũi thì pi cứ thành tăng sự mạnh sập phía mình trai đi cá chỉ muốn pi lục đi bạn côn sông anh nhát chung văn năng.